వెక్కిళ్లు రావడానికి అనేక కారణాలు ఉంటాయి. అధికంగా మందులు వేసుకోవడం, నవ్వడం, ఆల్కహాల్ ఎక్కువగా తీసుకోవడం, వేగంగా తినడం వల్ల వెక్కిళ్లు వచ్చే అవకాశముంది. ఒక్కోసారి ఎలాంటి కారణం లేకుండానే వెక్కిళ్లు వస్తాయి. అయితే ఇందుకు ముఖ్య కారణంగా శ్వాస ప్రక్రియలో కీలకంగా వ్యవహరించే డయాఫ్రమ్ కండరం సంకోచించడమని చెబుతున్నారు సైంటిస్టులు. ఆ సమయంలో గాలి ఊపిరితిత్తుల్లోకి వేగంగా చేరుతుంది. దీంతో స్వరపేటిక మూసుకుపోయి హిక్ అనే శబ్దం వస్తుంది. దీన్నే వెక్కిళ్ళు అని పిలుస్తారు. అయితే వీటిని ఆపడానికి కొందరు వెక్కిళ్ళు వస్తున్న వ్యక్తిని భయపెడతారు. మరికొందరు మరికొన్ని విధానాలను అనుసరిస్తారు. ఇలా చేస్తే వెక్కిళ్ళు ఎందుకు ఆగిపోతాయో అన్నది ఇప్పటికీ ప్రశ్నే. అమెరికాకు చెందిన చార్లెస్ అనే వ్యక్తి 68 ఏళ్లపాటు వెక్కిళ్ల బారినపడి ప్రపంచ రికార్డును సాధించారు.